హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక లవ్ లిరికల్ సాంగ్ ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. ఒకసారి వీడియో చూస్తే మీకే అర్థమవుతుంది ఆ వీడియో ఎలా వచ్చింది అనేది. ఒకసారి డెమో చూడండి. డెమో చూసే ముందు వీడియో నచ్చితే మాత్రం కంపల్సరీగా ఒక లైక్ కొట్టండి ఫ్రెండ్స్. నా కోసం ఒక లైక్ చేస్తలేరు, ప్లీజ్ నా కోసం ఒక లైక్ కొట్టండి ఫ్రెండ్స్. సబ్స్క్రైబ్ చేసుకోండి అండ్ వీడియో ఎలా ఉన్నది అని కామెంట్ కూడా చేయండి ఫ్రెండ్స్. మీకు నచ్చిందో లేదో నాకు కూడా తెలుస్తుంది. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. మందరు పోమన ఇరుసి సెలైనుమా మందరు పోమన ఇరుసి సెలై टूटे मासी दिल ना के दो कसियोमा. చూసారు కదా ఫ్రెండ్స్ ఎలా ఉందో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. లైక్ కొట్టడం మాత్రం మర్చిపోకండి, నా కోసం ఒక్క లైక్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా ఉంటుంది, సాంగ్ మాత్రమే ఉంటుంది. ఇక్కడ ఫోటో యాడ్ చేయాలి. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫోటో. ఈ ఫోటో కూడా టెలిగ్రామ్లో పోస్ట్ చేస్తా, అక్కడ నుంచి యాడ్ చేసుకోవచ్చు. ఇలా కొంచెం జూమ్ చేసి ఇలా పెట్టుకోండి. దీన్ని లాస్ట్ వరకు డ్రాగ్ చేసుకోండి, 26 సెకండ్ వరకు. ఇప్పుడు దీనికి లిరికల్ పెట్టాలి. వీడియో మాత్రం సింపుల్గా ఉంటుంది, తొందరగా అయిపోతుంది ఫ్రెండ్స్. సో లిరికల్ని రాసుకోవాలి. ఇక్కడ నుంచి 2 సెకండ్ నుంచి ప్లస్ ఐకాన్, టెక్స్ట్ అండ్ ఇక్కడ రాసుకోవాలి. ఇలా కంటిన్యూగా రాసుకోండి ఫ్రెండ్స్. సో మీ దగ్గర ఫాంట్స్ లేకపోతే ఏదైనా ఫాంట్స్ యూస్ చేసుకోవచ్చు. సో ఇలా కలర్ ఏమో వైట్ పెట్టండి, వైట్ అయితే మంచిగా కనిపిస్తుంది. దీన్ని ముందుగా లాస్ట్ వరకు ఇక్కడ వరకు డ్రాగ్ చేసి ఇప్పుడు ఫస్ట్కి వచ్చి బీట్ మార్క్ దగ్గర ఇక్కడ వచ్చి కట్ చేసుకోండి. కట్ చేసి దీన్ని ఇక్కడ కింద పెట్టండి. ఇలా పెట్టి ఇప్పుడు దీనికి కూడా సేమ్ ప్రాసెస్. ఇక్కడ కట్ చేసి సాంగ్ వినండి. సాంగ్ ఎంత దాకా ఉందో అంత దాకా వచ్చి కట్ చేసుకోండి. కట్ చేసి మళ్ళీ ఎడిట్ టెక్స్ట్లోకి వెళ్ళి ఇక్కడ ఇది తీసేసి మళ్ళీ కొత్తది రాసుకోవాలి. ఇలా కంటిన్యూగా రాసుకోండి ఫ్రెండ్స్. ఇలా రాసి దీన్ని కూడా రైట్ టిక్ మార్క్ కొట్టేస్తే ఆల్మోస్ట్ అన్నీ ఇక్కడ సాంగ్ వినాలి, కట్ చేసి రాసుకోవాలి. సాంగ్ వినాలి, కట్ చేసి రాసుకోవాలి. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ కావాలి కాబట్టి మళ్ళీ బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ అని ఆల్రెడీ ఉంటుంది, మీరు రాసుకోవాలంటే రాసుకోవచ్చు, లేదంటే ఈ లిరికల్ ప్రాజెక్ట్ ఉంటుంది, ఇది డౌన్లోడ్ చేసుకొని యూజ్ చేసుకోవచ్చు. సో ఇక్కడ నుంచి ఒకటి కాపీ చేద్దాం. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇక్కడ యాడ్ చేసుకోవాలి. ఇంతే ఫ్రెండ్స్. సో దీన్ని ఇలా వస్తే ఎడిట్ టెక్స్ట్లోకి వెళ్ళి దీన్ని ఇలా జరపండి. ఇట్లా వచ్చేస్తుంది. సో అన్నిటికీ సేమ్ కంటిన్యూగా ఒకటే ప్రాసెస్ ఫ్రెండ్స్. ఎడిట్ టెక్స్ట్ దీన్ని ఇలా జరిపితే ఒక లైన్లో వస్తుంది. 2 లైన్స్ అంటే మంచిగా కనబడదు కాబట్టి అలా యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా చేసుకోండి. సో సింపుల్ ఉంటుంది వీడియో. ఇదంతా ఎందుకంటే మొత్తం ఈ టెక్స్ట్ని డిలీట్ చేసుకోవచ్చు. డిలీట్ చేసి నేను ఇచ్చిన లిరిక్స్ని యాడ్ చేసుకోవచ్చు. అది కూడా చెప్తా. ఇది మొత్తం డిలీట్ చేస్తున్నా. ఇది డిలీట్ చేసి చూపిస్తాను ఫ్రెండ్స్. ఇది మొత్తం డిలీట్ చేసిన కదా. ఇప్పుడు బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఇక్కడ పైనుంచి ఆల్ సెలెక్ట్ చేసి మళ్ళీ పైనుంచి 13 లేయర్స్ కాపీ అని ఉంటుంది. కాపీ చేసుకొని బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇక్కడ 2 సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. పేస్ట్ చేస్తే ఆటోమేటిక్గా వచ్చేస్తుంది ఫ్రెండ్స్. ఇలా ఆటోమేటిక్గా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్, వీడియో చూసారు కదా, ఎలా అనిపించిందో కామెంట్ చేయండి. వీడియో నచ్చేది మాత్రం ఎలా అనిపించిందో కామెంట్ చేయండి. అండ్ వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే
సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది కదా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.